안녕하세요. 시시가를 켜봤어요. 오늘은 제가 좀 기분이 좋아서요. 오리들이 3마리가 들어있네요. 얘네들 덮어보도록 하겠습니다. 키키키키키. 아, 여러분들 사는 곳은 한국이니까 아마 봄이겠죠? 근데 저희는 필리핀에 있어가지고 아주 더워요. 그래서 오리를 이불을 덮어줄 거예요. 안녕하세요, 딸기님. 이제부터 댓글 안 읽어볼게요. 예. 여러분들 그 2019년 신곡 아세요? 내 나이가 어때서 사랑의 나이가 있나. 제 동생이 남자친구가 있는데 제가 없습니다. 저 6학년 지호가. 안녕하세요, 문재입니다. 안녕하세요, 지호입니다. 이렇게 물풀에 넣고. 저 성대모사 잘하죠? 히히. 뽀로로로 성대모사 해볼게. 야, 피구야! 제가 미쳤다고요? 아, 안 미쳤어요. 네, 댓글 안 읽는다고 했어요. 그래서 안 읽고 있잖아요. 여러분들 저 미쳤다고 할까봐 안 읽고 있어요, 일부러. 아무도 날 말릴 수 없어! 아, 걸쭉하면은 이걸 넣어요. 홀랄랄랄랄랄랄랄랄 홀랄랄랄랄랄랄랄랄랄. I am Iron Man. 아, 여러분들 엔드게임 보셨어요? 오늘 내일 아니지, 오늘이지. 저 이거 엔드게임 나와요. 오늘 여러분들 보셨나요? 엔드게임 저 아직 안 봤어요. 아, 캡틴 마블 진짜 짱 맛있지 않아요? 캡틴 마블이 마치 여기 둥둥 떠있는 오리처럼 노란색 머리를 가지고 있죠. 피부도 노란색이었나? 하여튼 눈에서 불 나오는 거 진짜 멋있어요. 그죠? 눈에서 막 레이저 쏘나오고 막 갑자기 조그매졌다 커졌다가. 그죠? 아, 그리고 그 고양이 아저씨 집사 그 뭐냐 와칸다 포에버 그 고양이가 와칸다인가? 아, 하여튼 몰라요. 실명됐잖아요, 그 고양이 때문에. 아, 진짜 완전 잘 봤어요. 네, 안 보든 말든 상관없고요. 제 상관 아닙니다. 하지만 진짜 재밌으니까 꼭 보셔야 돼요. 안 봐도 돼요. 하지만 꼭 보세요. 알았죠? 네. 이에게를 제가 방금 만들고 다시 한 번 더 조립하고 다시 한 번 더 만들겠습니다. 이에게 진짜 너무 좋아요. 지금 3번 만들고, 아니 3번이래. 2번 만들고 있고, 아, 3번째 맞네. 3번째로 만들고 있거든요. 완전 좋으니까 여러분도 한번 따라해보세요. 이렇게 넣고 요것도 넣고. 아, 저 액티베이터는 제가 따로 만든 거라서 만들 수가 없겠네. 하하하하하 호호호호호호. 여러분들 신곡 꼭 한번 들어보세요. 내 나이가 어때서 진짜 좋습니다. 노래 내 나이가 어때서. 아, 와칸다 포에버. 벅. 아, 이거 먹고 싶은데 먹지 마라 써있으니까 안 먹어야 되겠다. 안녕. 나 이제 밥 먹어야 돼요. 짜파게티. 안녕.